হেল্ল' গাইজ, কি খবৰ? আকৌ এটা নতুন ভিডিঅ' লৈ মই স্বাগতম জনাইছোঁ। আজি কাম নাই মানে আজি কলমৰ বন দিছে। কলম মানে হৈছে বিহু, কেৰেলা বিহু হৈছে। মনটো ভাল লগা নাই, সেইকাৰণে এপাক ওলাই যাওঁ বুলি, ফুৰি আহোঁ বুলি, লগতে ভিডিঅ' এটাও বনাওঁ। তেতিয়াহ'লে অলপ ফুৰি আহোঁ।
కలిసారే పసివాళ్ళు స్నేహంగా సంతోషమంతా రెక్కలుగా రివంటు ఎగిరే పక్షులుగా ఆకాశమంతా ఆటాడుకుంటూ ఉన్నారు సరదాగా ఒకరేమో సీను ఒకరేమో చున్ను కలిసారే ప్రాణంగా కురిసారే వర్షంగా పాటేమో సీను పాటేమో చున్ను ఒకటై ఎదిగారే మధురంగా ప్రపంచమంతా తమయంటూ ప్రతి క్షణం ఒక పండుగగా కన్నీరు లేని కలలే కంటూ చిన్నారి చెలిమి వలవలగా తీయ తీయని ఊసులతో తెలుపులని మనసులలో కలయిలాగా మొదలయ్యేగా కథయిలాగా మొదలయ్యేగా కలిసారే పసివాళ్ళు స్నేహంగా गोकिलो एगो इसले को मस्त বুঝতে পারে পাটা পাবে গেলা जो ना हमार बुझ में बन